এনে সুদ হাই হাইয়েরে যেতুগ্গুন ফইসা লর, এক্কান হতা মনত রাইক্কো, মৃত্যু ফইয্যন্ত মনত রাইক্কো। অনর টিঁয়া অনে উপভোগ গরিত ফাইত্তান নয়। কিয়া? দুনিয়া ইবা এইল্লা জিনিস দে। হত গইত্তার বেগিন জামাত হোক, আর কিছু হোক, আর কিছু হোক। এই যে হদ্দে 1.5 কুটি না, 2 কুটি হোক, আবার হদ্দে 5 কুটি হোক। এন গইত্তে গইত্তে 10 কুটি ফারা গিয়ে, হদ্দে আস্তে আস্তে ভোগ গরি গেম দে রে, 15 কুটি হোক, মরি গিয়ে। দুনিয়া ইবা এইল্লা দে। এতল্লাই হারাম হাই, সুদ হাইয়েরে নিজে জাহান্নামর জাল বনি, ফোয়া অলরে নাফরমানিত লাগাই দিতে। টিঁয়া যেত্তে বাফত্তুন বেশ আছে, ফোয়া অনে কেন গরিবো বা? ইতে ইন্দি আবার মার্কেট গরিবো, ইন্দি গান গরিবো, ইন্দি সিনেমা হল বাজিবো, ইন্দি এন গরিবো, ইতে আইয়াশি গরাত থাইবো। আল্লাহর তো ফারা যাইবো। আর যদি ফোয়া উনরে যদি কুটি টিঁয়ার সম্পদ বানাই যাইতে গিয়ে দে অয়, অনর ফোয়া ইবা দেইলে আঁডি যাইবো সতি। এনে মোটরসাইকেল গরি যাদ্দে, কি সুন্দর ফোয়া, মুখত দাড়ি আছে আল্লাহ দিলে। এনে মসজিদর ইমাম সাবরে দেইক্কে মাত্র হান্ডার দি গরি লামি গিয়ে, লামিয়েরে উগ্গা সালাম দিয়ে, "হুজুর কেন আছন?" ইমাম সাব ইবা আইয়েরে গুরা সাত বনত হয়। হাজি সাব মারা গিয়ে, ফোয়া আই গিয়ে। আল্লাহ ফোয়ারে হেফাজত গরো। হাজি সাবরে মাফ গরি দে, বেশি মুয়াদ্দব ফোয়া। দোয়া চা ফরে নাকি ভাই? হুজুর আল্লাহকে দোয়া, ফোয়া ফরে নাকি? আদব আখলাক ঠিক গরি চলছে না বেটা?